Sodom le Gomorra khuwa chu wana tanga kat le meilo surin ati chia thu hi thuthlung hluya kan muwa chutuyang bokin tora le kurana po mu thur omani mase Sodom le Gomorra chan sin elo hriat thrin te khan tlemin eril ru le ngai tuna ati boy ve do mai the ne Sodom le Gomorra chan sin dik tak chu hei hi ne Sodom le Gomorra te hi Batman le Robin ang dewan ne a an patnia minglam ri khi kan thredun hun lutuka pakhat chau ming kan ria chuan ani lo de huwa hriat na kan nei thina ni amero chu heng kho patni in koplat anga kan ria te hi tlemin kan thra fu lo deu ni achan chu Sodom le Gomorra te hi kho pui ro pui tak tak panga in zom khom phaisol kho pui an ti zinga mi ne in bible kan mu dan chuan Jordan lui kam oman ni a heng kho pui pathum thengil tak te hi zialan ve mai mai an ni hau lo ni a lota chanchin ziana Sodom le Gomorra angin langtam lo tuklo ma se mingle ti engki man nei ve thlapani Deuteronomy a chuan heng zinga kho pui pani ming chu atma le zobi man ni thuan zeka tin Genesis a kho pui pakhat ming hi zoara ni thuan siak pokani ma se Sodom le Gomorra khuate hi anilom ni ti chia ta om kha ole chu tak chu kan chei tur chu ni Bible avuing mozat zeboim khuwa chu an sualema wangin pathianin mele kat mangin ahrem thu kan muwa zoar khuwa hi heng khodang zong zong ai hen apuimo le sualani pathianin Sodom le Gomorra khuwa ati boral tur thu soi khan zoar khuwa hian lota atlan chiani kha mitam zokin kan fria dana chuan heng phaizol khapui te hi ti chiat an ni na chan chumi pa le mei chin ngai dan pa ngai lova an ngai thin wang ne in kan hretlang puya chuti rulin heng khuwa cheng te hi mi khuwa laka an sual thin thu soyom bokani Sodom khuwa hi ti chiat ani na chan chu mi pa le me che in ngai dan pa ngai lova ani ngai thin wang le mi khuwal chunga an sual thin wang ati thyang ma se he mi piala mai hen thil tang alom cheu mai Bible pathian thu tak in puan chuna ni in zol nei chi hrang hrang in Sodom khuwa pathian in ahrem chan an zia dan po ainang lo hle a entiran Ezekiel a chon heti hian a zia ka Ilaizon Sodom kholo na chu heng hi ni chapauna te ei puar lu tuk te ama le afanu te nuam tol na mai mai te nia mere theile chan hai da chu an pui chuang hek lo heti hian soi dai la Sodom chu nom sin bol na kho pui ni in mere theile chan hai te tan chuan hun om ve lo tina ne chu Jeremiah chon pathian in ram chan chu uire na wang nei na soi thunga Peter a thon nia po Sodom chu dan pui salo angina soya eti zong hen soi dai la Sodom khomi te hian in pathian thu an som du lo mai ba ka mi pa le mai chen ngai dan pa ngai ang lova in ngai in pathian an ngai sak lo ni Sodom le Gomorra chung chang zia dan ain an lo nuai na chan nia lang pakha chu Bible a thu ziak te hi mi chi hrang hrang zia ne in kum za chuang kar da na zia te an ni hloma tin a ziak tu hian mi te hria ta ta na adu le ngai pui mo ain an lo wang te po ani ma na pathian in Sodom a hrem na chan hi tong kam khata da tum chu lungthat par hun ngang velani thil theilo hul hul ani tina ne chu thuthlung hlui tam zo khi chu hun rei to taka zia ten ni hloma Genesis phe hi chu an zia na arai le zo lani chu wangin heng kho pui te hi anom ngei ni ti fin fena tha tok i mo zo lo ni poin mak lo ti du chu ma se Sodom kho pui ni thei om ang tura langero an mu chuak hlo mai kum sang hi le panga khan archaeologist te chon Jordana tel en haman an tia kho pui hlui ni om tak mun hlui an lai chuak nol mai a Archaeologist te chon in anthil mu chho chu Bible in Sodom kho pui tiya soi kha ani thei mai thei thuan soi bok ani amai ro chu phim phur ngai deuna lai tur alom tlat mai Stephen Collins a hi archaeologist ho huai tu ne in Sodom ani thei mai ngem ti fin fia turin anthil lei chho chu nga chuan an lu ta Sodom kho pui hlui mu chuak anga ain ngai po hi thil makani hran lo ni kong le lama chuan man lai mun poi mo takan mu chuak ti ro phat rula ni lo thunga tuna an mu chona mun hi manai phaizol khopui omna mun thrin omna ni thei om ang berani baka khopui chu mai puina ti chiat ni om angin alang tel bokani tal el haman ni Sodom ani emo ni lo poni se danglam na ane ran lo tim ta chon chulai mun a chuan middle bronze hun lai mi mei vap in tiang uran mu chuam baka hlum bel bel rona tanga siam chuani lo maina takle sa takin aro kan nan ti hriat ngoi ngoi an mu chuak bokani ceramics ke them an mu chu pakhat phei chu dar thlanga atuiral vekane manlai huna khan chu tiang khopa mai na le sa chu engtin nge thlenang zona thata khane kumsang ni la som pariat khan Stephen Collins chuan paper review na nei chu ta chuan tal il haman huna thil thleng arin dana siak langa
นิวส์กรอบออสเตรเลียไงด้านชวนกุมสังทุ่มจะสรีเลียมตามมาในขบวนเชียนนราพลักตะเคียงเนียนคันอินซอมนาในอันที่นี้ขาทิลเคียงคันสนสตักเสียมชัวกินลุ่มเบลดาร์หลังอาจันตีระอาเชเวลาเลยลุงจงจิตตุยินขู่เวกินกุมจะสรีช่วงเตะเมื่อเชียนนัดหลักลบสุไลมุนชูเสียมาไงด้านนี้เสียมเทียมเทนันทิลประคัดกล่าวรุ่นรู้กังเชเองทิลจงให้เองทิลตีเชียงเงินต่างอาชานะชูเฮาเตะนี่ขวเวลาจังอาไดนาโซรสติจิมิดเวกตัวงเท้าขานิไม่ตุยปุยที่อาอาร์สเกตเทมปวกขานิตาลเอลฮามันขบุยชูอลซัมตักินอติเชทัยเงียงกุมสังนี่แหละสมปทุมารัสเซียขบุยชูอาอาร์สเทมปวกขานิและเชรังเอ็มบูรัวกทิลปวกนารันเวไม่ชาวนี่กุมสังกาจะกู้เลยเปรียดคันไซเบรียงก็จุงโซนะให้ไอเลียนทำจอกีบูรัวกับปวกตัวเฮทิลเซงิตุงกุสกายเวนตีอาหมิงวินรัมโง่จะสรีเลสมสรีเลปังสควีร์มาลาติเชเวกไม่เนี่ยไซเบรียงก็ทิลเซงนี่เราเสียละจุขบุยเลียนเวปังไอตักจูอาติเชเวกเทงเองเลยจุดนี้ชวนตาลเอลฮามันชูงบูรัวกทิลปวกีตุงกุสกามีดีไรคันอเลียตินาเตซอกดอนตีนานิชูอเมรอจูอันดังลำนั้นจูขบุยเลียนเดาเดาปังจูงทิลแทงกันอีน่ะเฮเน่บีซีสังขเดซารุกเวลโบราจูเตียงทิลรับพลักตักบินเงียมหุตุอินจบเลสิลินปะเทียนอินขบเวลตีเชียดเวกตุมังเงินเลวมุตาปอเนเซทิลอมเลวอันอิฉันเลวเน่โคลินสติฮุริฮิตุนแทงอินตีเชียนอัลลันิลาวะมีตัวเมื่ออินาเปปาร์ฮิอุลุกเตวินาเอ็นสักเตนิงอตเลวชวนทิวริจับอัลลันิเริงโตนันิเมลจูอาร์มิงเฮเจเนซิสบุงสอมเลปะทุมาลังมาซาเบรินโลตาอับราฮัมละกัตงาอักลชันดอนินจอร์แดนพายโซลัมปานินักลชัวกันเองค่ะไบบูลจวาร์คัวฮิคอเตเบรังินอสุยนางะมาเสสโดมเตกโกมูราเตอัตมาเตเลเซบูอิมเตเมย์ฟาปะอันสันตากวิกาชวนจบเลซิลินคบุยเลียนเบระอินลางไกตังฮาลันิให้ไม่บากเห็นจวาร์เฮนินมิงธนตังอัลันไอชงไม่อันคบุยบังกันหัวชัวกจังนี่แล้วไบบูลินเซียเคิร์ลโลอันสันจินตัมตักกันพระชัวกจบบอกันิBritish Museum in Akhopui Luya Summer Lecture Huna Siam Tehi Anen Chin Ve Ma Teu. Zohara Hien Neolithics Bronze Age Le Iron Age Sul Nhu Tam Tak Fin Fiana Nei Thlap Mu Thu Ra Oma. In Sum Don Tuna Mun Poi Mo Tak Pakhatani. Roman Hau Le Byzantine Hau Poin Chu Chuan Siakani. Zohara Khua Hi Aum Ngay Ni Ti Islam Le Khabua Po Mu Thu Ra Oma. Researcher Te Chuan Helai Muni Kum Som Ni Chuang Lai To In. Tun Tleng In Thil Thar An La Mu Chuan Bel Se Lani.ไบบูลทุนเสียกันหูเลสักข้อดังไปตู้ตะเลขบัวทุนเสียกกันหูเช่นขัดอินังเราอารมณ์นวลไหมโซดอมเล็กก็มาราธนทูโปฮีอดังลำบีกช่วงเราเนี่ยมันไล่ไปสอบปัตมียนกิวนิฟอร์มเอ็มโอทิลดังกระทั่งอันจันจินซุยตุมาชวนอันจันจินอังเดวฮีหุ่นดังหูออลซัมโซกะร่มเล็กขี้เสียกตู่โอฟิตาธนทูเสียกบ่าวซิซิเล่ฟิลโมนาตีฮีโซดอมเนนัยนังเตวครบไหมอันนี้นังเวเดวเอ็มลงไงละชินเราในขั้วซูวานมีปัญหาซูสเล่เฮอร์เมสแต่ซูอินเซียมดังลามินส่วนนักขบุยันตีอาชวนซินินมีชาปะขัดตลอันเอ็มตีเอ็นตูรินันกันละขบุยันเคลนส่วนฟิลโมนาตีเรามีดังเฮาซูปุยสักอันในเราไม่ตีตูรังไม่นั่นเราคุ้มสโลมาฟิลโมนาส่วนนั้นปัญหาส่วนอันอินาเคลนตูรินันเราโซมาอันอินาส่วนนั้นปุยบ่าวเสียสิโลมาฟิลโมนาเตนูปัจจุบันมีขวัลแต่ซูเอเลอินตูร์เตลูฟุยสักินอันมีขวัลแต่ส่วนอินปัทเฮียนอันนี้ทูเลขบุยติเชตอันตุ่มทุนฟิลาฟิลโมนัตโนปัจจุบันมุ่งจะช่วยสันตุระฟิลินเองทิลโปเลวเคลงเซ่หอยเกียร์เลวตูรินันฟิลาอวิตาเล่ขบัวชวนบ่าวซีจิจูนุ่งละมาอาเล่หอยลาวะชวนจิโคนาโปอาจังเลวเนอเมรอชูขบุยชูแอตแลนติสอังเดวคันไม่เล่กาดนิลาวินตุยเลียนินาจิมพิลทุงันเนอเอชวนทนทุตอปัจจุบันบ่าวซีจิเล่ฟิลโมนัตจูทิ้งกุ้งอาจังอินจูจูมาในรอมทนทุตอปดันตั้งปุยเนอสุดมเล็กมราทันทูเฮอชูงัดเสียงเตตันส่วนอหัวทะลอมเวขบังเล่อบิกตะกินมิงตาร์ลันเลวลตันุปุยตันเตียนลตเลียชูงตันุนนัชันตลากเตียอันปมนูคันจวารขบุยลำปันตูเรนุ่งลำห้อยเลวตูรินทุเปกเปกันเนียมาเสียนนุ่งลำมาทิลปวกริดุมดุมเล่เชียววนวนทอมเสดังส่วนหอยเกลวขัดชูอาหารสเวงวัดังเล่จู่วางินลตันุปุยชูนุ่งลำมาเล่หอยินเจเนซิสบุ้งสมปะกัวจ้างสมนิเล่ปารุกะจิโคนาอาจารย์ทูกันมูเน่ลดอนุปุยจันตุราพลักตะเคียไม่บุเลตระเสียดานไอ้นังเลวเดวะมาเสกุรันเสียดานในรถเล่มินาดังเดวะเน่อทนทุกันมังซูไอ้นังกลางลมะมาเสอิสลามสาขบัวอันเสียดานในรถเล่มินอารมณ์เดวะเน่
สุราหุดบุ้งส่งประคัดสร้างส่งปริเอตัชวนฟันเตียร์เขาตัดชนนัดชูอาชุงเตนันตันเซตูร์ฟิลินหอยเกียร์เหล่าตูรินันฟิลามาเซลโลตันุปุยเฮอามาดูทูเรงะนุ่งละมาหอยเกียร์เตียร์ตะเหล่าชวนฟันเตียร์เขาชวนอินเฮติเฮนัสโยะอินุปุยตีเหล่าชุดตู้มานุ่งละมาหอยเลสวงเซออินุปุยรอดชุดสุดมีปุยตะชันอังบกอาจังเวียงเฮติซองเห็นสวยตายละโลตันุปุยชุงอาทิลแทงขับเทียนรวมมันอาทักตักเวกตีนันอิชูพายจอลขปุยซงซงเดือดทอเฮติอาหันกังรัลตาเวกันชวนนวจันขัดสูทัดเดือบิกเรียวเชียนนัตเปาอมเทียงะอเมรอจุสดมเล็กโมราเตฮิติเชียตูริงอตินเจเนซิสาขานาจันชินันเซียกเลวตีฮิมิตัมซอกเฮียนินกันเทียงหิลฟูเทียนเนเจเนซิสบุงส่งปักวะอันขปุยไม่เล็กกาตินอักังรัลตีเอ็นเซียมากันเจเนซิสบุงส่งปัลยาพายจอลขปุยจันชินเตฮิอัลวินเซียกได้ตัวบัวนั้นเราชวนจนนั่งชวนลัลป้าเอลามาหุ่นไล่ดิโตขันอินลัลเอลามาเฮียนกุมส่งปฐุมชุงเจ็ดพายสุลขปุยเฮียนเราเรียลันเนเจเนซิสบุ้งส่งปลียาชวนเฮติเฮียนอินเซียกะโซโดมลัลเตกอมอราลัลเตจูอาร์ลัลเตอัตมาลัลเตเลเจบุยมลัลเตชูลัลเอลามาลักะเฮลินอันรุนตาอินดาวตูเรียนชัวกามาเซอัลกัดดักฮูราตลายอินอันติลุมลมาลัลเลอัทูรวลปุยเตชวนโซโดมเลกอมอรามีเตซุมซงซงเลอันไหนตัวทรงทรงอันละอันโหดตาไม่เล็กกาตินขบุยติเชียดลาร์เอ็มเอ็มขัดชูอันนัวทิ้งชาวเนียข้ามิมาคันอินดาวนาเชียดนะนั่นสตักตัวรินง่ายอันโอเล่เดือดชาวเนียสุดมขมีแต่กับเขาพาร์ทเวนกันที่ยังซีมิชิงอังคาอันเยี่ยมนี่แหละที่ไม่โอลตักตัวเนียข้าเชียนราบคลักตักกับสุดมเล็กกอมราทนทัวที่ราบคลักตักเคร่งประคัดเวไม่ชาวละเนียอันคัวไม่เล็กกาตินาติเชียดเวกถูกค่ะทิลดังได้ยาเราด่าชินตายละโลตาฟานูเตนันป้าจงอันทิลตีหันช่วยเจียงเล็กแตงโมโลตาฟานูตาจงอันป้าพุทธาร์โตชูฟรายรูอินอันเชียมังเหล่านั้นอันหมดปุยถูกันหัวเอ็งฟังข้าตีงาตีข้างเงี้ยนี่เฮติเฮนันช่างโดนตายละโลตาฟานูเตขันมิชิงดังทรงทรงอันทิเวกโตอ่างง่ายอันหมดพูนนะอันเล่นอ่างง่ายเทียมาเสียเจเนซิสบุ้งส่งปักวะชวนเชียงตะกินโลตเลียชุ่งเตียนคบุยกังรัลเวลโอโซอาร์คัวอันชัวสันทัวชัวงันนี่ชูวังอินเอ็งวังขัดยังทิลขัดยังเงินนี่อาชานาชวนเจเนซิสรบะอินเกวง่ายังรบะฮิจุดเลขับุนินร่วมพุนไลอาเจเนซิสสงสังเสียนาคาเนียเจเนซิสรบะชวนคบเวลสันดัมตูตูร์เมเซียชูโลตัทละอาจังอินอัลโอชัวตูร์ทูอินเซียกินโลตัฟานูตัชวนันทละตีปุงไอมาอินชูลาเลวเพียงตูร์ลำชูอันไงเวนโซกันนี่แมนคติหุ่นไล่ขจวนินทิลนารันตักันอีกริงตุชวนตูรในตำเลวดูดูกบตียังเร่งเวลขจูทิลปางายอันง่ายปนิมานะลดอนุปุยโปขานินอันโคลุยหมู่และอาจากเอ็มเอ็มนาชันซูเฮงทิลวังเทโปฮีอันอิลวังตีอสวยเทโลนีลดอฟนูเตนันป้าอันทรายรุยนัวอันมุดปุยหนูขันปัจจุบันอินฟรินสกินมีปาเวเวนฟรินสกะปะขัดซูมัวปลาตูนินปะขัดดังเลซูอมอนฮาวปลาตูนิทุงันนีบริเตนิกาทูเซียกระงักันหัวดันชวนมูอับมีเตเลอโมมีเตชวนอินอิสราเอลตันเทตอบชวนอันเบียมาเซจันชินลงอเมรอหูทูร์อมเลวเนลลดาวิดาคารุธีคลานีอินรุธีคามูอับคลาอันียจูวังอินมูอับมีเลสาเดคาอมเลวเซลจุลลดาวิดาฮีอมดอนเลวตีนันเนจุติยังบุกินลลสโลโมนาปอคาอมดอนเลวตีนันเนจูคริสเตียนเตชวนอินไบเบิลฮีปัทยันทอกคุมรินาดิกเลวเทโลนีตีกันปุมาสู่วังอินโคเวลมีตะชวนอันเทียมและฟินน้ำมังอินเองโปลเอามุชวกินเราช่วยมาเสกนี่ริงตูตะชวนไบเบิลฮีอินงานันมังฟาวิลาอหิมเบอร์ไม่เนี่ย